안 없니? 야, 치수빈, 너 내일까지 10만원 갖고 와라! 서준학생은 괜찮아요. 나중에 답변 있으면 안 들어와도 돼요. 야, 이비아루지. 제 아빠가 교장이잖아. 응, 별이 학생 안녕. 치수빈 학생, 선생님이 끄게 닫아내 나갔다는 건 말이 안 돼요. 아, 요즘 경제에서 안 좋은데. 자, 그럼 끄겠습니다. 그럼 1학년 친구들 월요일날 보기로 합시다. 안녕하세요, 승아입니다. 수빈 안녕. 교장선생님 안녕하세요. 저희 도와주실 거여서 감사합니다. 교장선생님 잠시만 눈팅해주세요. 우리 작전 알지? 선생님 불러주라. 도준 맞다. 도준 너가 쌤 오면 녹화 좀 해주라. 부탁이야. 말도 안 돼. 나한테는 아주 가끔씩 잘할 때도 있는데 쌤 제3차별 여우짓에다가 다 할걸? 아, 그리고 여기 별이 아버지 교장선생님 계셔. 인사해. 아, 그리고 쌤 모르는 게 있는데 끝이 수빈스. 나랑 별이랑 수빈스랑만 알아. 고마워. 요즘 생 별로지 않아? 너무 여우짓에 재산차별까지 진짜 웩이다. 왜요? 찔리세요? 그리고 저희 쌤 얘기한 거 아닌데 예준 쌤 말한 건데 제대로 찔리셨네. 수빈스 감동이요. 별이 인정 어떻게 되었어요? 저는 실수로 누스에 이 영상을 보냈네요. 안 그래도 우리 아빠 누스 뭐 할까 하고 있었는데 감사해요. 쌤 덕분에 저희 아빠 월급이 더 받겠어요. 아, 그리고 수빈씨가 왜 거지라고 생각하나요? 싫어요. 그럼 끌게요.